สวัสดีครับ กับผู้บ่าวพันธุ์แซ่บอีกแล้วครับ มื้อนี้ก็พาน้องกราฟิกกับสาวเมย์ครับ สิไปหาปลากับทีมงานบ่าวเขียวพันจุครับ เพิ่นว่าเพิ่นได้ปลาหลาย เพิ่นเอาแหไปหว่าน นี่ครับ บ่อนทางอีไป สาวเมย์ถ่ายเพิ่นเบิ่งดู แถวนี้มันเป็นแถวบ้านอำเภอครับผม บ้านอำเภอห่างจากพัทยามาประมาณ 10 กว่าโลนี่นะครับ ทางบ้านบ่าวเขียวนะครับ เอาพ่อแม่พี่น้อง เดี๋ยวไปถ่าติดตามกันอยู่บ่อนหาปลาเลยครับ บ่าวเขียวกับทีมงานถ่าอยู่พุ้นแล้วครับ ลงกันแล้วครับ เพิ่นเลยโทรมาบอกว่าซั่น บักหอยจูบกันหลายว่าซั่นเพิ่นว่า เอา เดี๋ยวไปติดตามกันอยู่พุ้นเลยครับ จวบ มาถึงแล้วครับ โอ้โธ่ เอาน้ำคลองสิเลยตัวเนี้ย ครับ มีการภาพบ่สุภาพอยู่ทางนึงครับ โอ้ คือสาธุครับ มีปลาดากพร้อมใช่ไหม เอ้า สวัสดีครับ สวัสดีครับ ครับ สวัสดีครับ บ่าวเขียว เบิ่งก่อน เบิ่งก่อนนั่น โอ้โธ่ ปลาแหม เดี๋ยวพอชั่วโมงนี่ ทันเดี๋ยวพอชั่วโมง พันแซ่บ เอาไปวัดไปทั้งหมดจ้าไป ครับ โอ้ มีแต่ปลานิลตัวเนี่ย เอาเจ้าไป ครับ โอ้โธ่ ปลาตะเพียนก็มี เอานี่มันมียุ่งเอา เป็นไงแหหมาน แหหมานจากโคกเพชรน่ะ คือปะ ปลาก็วิ่ง ผู้เดียวเอามาอย่างนี้ บ้านน้องหมาว่าดูดิแม่ ฮะ ดัดที่เราจะได้ นี่ครับ นี่ ทีมงานหาปลาครับ เอาไหว้เจ้าที่เพิ่นนำเนี่ย ครับผม ครับผม ด่างกัดบ่ได้เอามาบ่ เอามาอยู่ตัวมันบ่ตกกัด ซำนี้บ่กัดละ เอาไหมพี่ นี่บอสแล้วนี่ โอ้ ปลามันก็หลายแล้ว จมปอดขึ้นมานี่ ครับ เป็นคลองน้ำครับ คลองส่งน้ำมาครับ โอ้ ช่วงหน้าน้ำขึ้นเขาอีดูดน้ำไปเนี่ยเนาะ เอาไว้งมเล็กครึ่งนึง ปลาครึ่งนึง โอ้โธ่ มาโดนแล้ววะนี่ ชั่วโมงหนึ่ง โอ้ ชั่วโมงหนึ่งได้เป็นถังวะนี่ไหม เอาขึ้นเลยดิ เวลาถ่าย พวกปลาตะเพียน อันนี้ตะเพียน ตะเพียนครับ อันนี้ปลานิล ปลานิล ปลานิลไส้กำลังกินครับ ครับ ปลาเข็ง ปลาเข็ง ปลาเข็งอยู่ไสวุ้น อยู่ข้างล่างพุ้นแหละ เข็งใหญ่บ่ครับ ใหญ่อยู่ ตัวใหญ่ หอยครับ หอยกับอีปู ม่วงก็กินเถอะ ม่วงแม่ หมูกินแม่ เอาแม่ เอามาสองหน่วยอยู่ หมูอยู่ไว้วินแดดกันแล้ว สอยลงมา โอ้ แต่งตัวงามแล้ววันนี้ เกลือบ่มาเกลือ บ่ ลืมยังวะ เป็นไงพี่เอทางพุ้นน่ะ เอาไปกันเลยนะ ได้จักโตไป พุ้นนะครับ ได้เซ้ยพุ้น พุ้น นี่ครับ ปลา ทีมงานหารูปบ่หล่อหากินหมานครับ นี่โทรศัพท์ไผเนี่ย โยนขึ้นมาลุง หนึ่ง สอง สาม โอ๊ดโธ่ โอ้โธ่ เสือล่ะ เจ้าบ่าวต้องเสือล่ะ บ่าวเขียวได้ลงน้ำนำหมู่บ่ครับนี่ ลง ลงบ่ครับ ลงไปหยังครับ ของบอกก็ผู้จัดการหยังโยนเนี่ยโทรศัพท์ไปหั่น โอ้ เอ้า พี่ศักดิ์นี่ ลงไม่ได้เลย โอ้โธ่ นี่ครับ พากันมาหาปลากัน ลุยๆ แดจักหน่อยครับ เฮ็ดอยู่เฮ็ดกินแล้วกะมาหาปลาไปเฮ็ดอยู่เฮ็ดกินแล้วครับพ่อแม่พี่น้อง ทั้งปลานิลทั้งหอยเชอรี่ แหปูวัน หว่านดีบ่ลุง แต่หว่านบ่แตกแม่นบ่ โอ้ บักหอยนี่เน่าบ่หัวหน้า ครับ นี่ครับ ที่ไปเอาปลามันๆ คลองนั้นเขาบ่ไปเลยว่าติ พุ้นน่ะได้อีกครับ เก็บปลาพี่ศักดิ์ โอ้ พี่ศักดิ์ก็แก้วบาดมือ กี่เข็มนะพี่ศักดิ์ งวดนี้ซื้อเลยนะ 64 พุ้น บักหอย หอยดีๆ นะ เอาไปก้อยก็ได้ หอยเชอรี่ เดี๋ยวเฮ็ดสู่กิน นี่ครับ บรรยากาศพ่อแม่พี่น้อง การใช้ชีวิตของคนอีสานครับ ไปไสกันบ่อึดตาย ขอให้มีแห ว่าซั่นเพิ่นว่า เอา มื้อนี้บ่ได้ไปกับทิดมีบ่เจ้า ฮะ ทิดมีหยุดบ่ หยุดมื้อนี้ มานำกันนั่นล่ะ เพิ่นลูกชายเพิ่นแอว เพิ่นเลยขึ้นเมือ ว่ามานำกันนี่ล่ะ อ๋อ ลูกชายมันบ่สบาย เพิ่นเลยขึ้นเมือ อันนี้ก็บ่สบายกันละ กราฟิกก็ได้ เออ มื้ออื่นไปสมัครเรียน เออ มดแดงใส่คันเลยครับบัดนี้ เป็นได้น้ำพุ้นคือวานไปขวำฮอดขี้จอก ได้ตัวว่าละลุง มิดจีรีบัด มิดจีรี โอ้ย ปลามันลงพื้นแล้วบัดนี้ บรรยากาศคนอีสานครับ อุ่นทั้งป่า โอ้ ปลานิล ลุงทัดคือวานถืกบอลใช่ปะ อ่ะ ไม่อ้วน ปลา บ้านแหแตกมันเจ้าไม่ไป ผมงุ้มตามผมบ่ได้ตัวบ่ บ่มี มันบ่สูดเนาะ สูดนี่อย่าไปเยอะสิ แหตัวนั้นคือห่างแท้ แหเอาปลาคอเด้ลุง ฮะ อันนี้จนได้มัดจอมเอาวะติ มันใหญ่หลาย คุณล่ะครับ สท.ทัด เสี่ยทัดเรา รูปบ่รอหากินหมานบ่ลุง แม่นๆ รูปบ่รอหากินหมาน เออ นะครับ เดี๋ยวเรากลับไปเฮ็ดอยู่เฮ็ดกินกันครับ อยู่สวนเกษตรบ่าวเขียวครับ พ่อแม่พี่น้อง เก็บบรรยากาศงามๆ แลงๆ ครับ 4 โมงแลงครับ เพิ่นมากันแต่ตอนนั้นแล้ว ผมคาแต่ตัดต้นคูนอยู่ ตัดผู้เดียวเลยเว้ย แต่ยังไม่ได้ขนถ่าลุงอยู่เด้อ กะฝากหลายๆ ลุงเขียว กะฝากหลายๆ ต้นคูนน่ะ กะฝากหยังเกาะ กะฝากต้นคูน อย่าได้กะฝากดอกรักมา อย่าได้กะฝากดอกรัก แหสามด่างบวกน้อยๆ ครับ น้ำมันเบิดครับ นี่เป็นคลองครับ ทางนี้เพิ่นก็อาศัยว่าดูดน้ำครับ นี่ดูดน้ำขึ้นไปใส่ น้ำประปาดูดขึ้นเทิงครับ นี่ท่อประปาครับ มันก็เลยเบิดเร็ว ท่อประปาดูดไปหมู่บ้าน เพิ่นมีท่อกักเก็บอย่างประมาณนี้แหละครับ ใส่คลอลุงคลอรีนแล้วก็ใส่เป็นน้ำอาบนะครับ ประปาหมู่บ้าน อันนี้เป็นคลองส่งน้ำ มันก็หน้าแล้งเนาะครับ พ่อแม่พี่น้อง เออ แต่ป่านี่ ผมรู้จักบ่อนหาอยู่หากินบ่อึดครับ แถวนี้ครับ เพราะเพิ่นบ่ค่อยหากัน แถวนี้เพิ่นหาซื้อแถวตลาดกัน พุ่นน่ะปลาซิว โอ้ ปลาซิวหลายลุงเขียว ลืมด่างปลาซิวพุ่นน่ะ พ่อแม่พี่น้อง เอ้ย แฮงหน้านี่แล้วปลาซิวอ่ะ หน้านี่เรากินได้รสแล้วนี่ เออ บ่มี บ่มี นั่น นี่ทางพี่ เอาพี่ละบัดนี้ เบิ่งกับลุงเราพี่ละ สงสัยเราได้ของดีวะ แฮงเราบ่มีแตกเลยวะ สงสัยสิสึก เออ พุ่นน่ะ ปลาซิวอ่ะ พ่อแม่พี่น้องกระโดดอ่ะ นี่ตัวใหญ่ลุงเนาะ กัดหัวใส่ปากโลด นี่ปลาหยัง ปลาขาว ปลาขาวครับ แต่ปลาซิวมีตัวใหญ่เนี่ย แต่มันเป็นปลาซิวเป็นปลาขาว แสดงว่าไอ้ลุง หอยตัวนี้ใส่ได้บ่นี่ ปลาเนี่ยเนาะ ไอ้ปลาสะแลมน่ะ ปลาสะแลมมันตัก โอ้ หอยเต็มเลยอะลุง หอยเชอรี่ เอาไปนำเด้อ แม่นบ่ เออ นี่แหละเรากดดันครับ เราเก็บกด มื้อนั้นเราเสียไพ่ บ่าวเขียว ลงน้ำมีวันนี้ เครียดปวดเซา จมเพราะป่านหมีกินเผิกมาติ พุ่นน่ะ พุ่นน่ะ เออ แม่นว่าป่าบ่ลุง มันซูนแม่นบ่ มันตำอยู่ขานี่ ตำอยู่ขาเบิ่งครับ พ่อแม่พี่น้อง เอาถ่ายช็อตยาวๆ กันครับ จับตัวหนึ่งนะ ไม่ได้อีกตัวหนึ่งอีกแล้ว นั่น ที่จับตัวหนึ่งได้อยู่ทั้งตีนบัดนี้ ปลามื้อนั้นถึงโต ปลา ปลาเขาเล่นต้มหลายโพดเนาะ ปลาตะเพียน เอาดังนั้นนะ วันล่างมันจะปิดตะกอนปิดบ่ ไปถือเอา เดี๋ยวเอานี้ก่อน นี่ เดี๋ยวโซ่อีกจักบาทหนึ่งครับ นี่ ให้เพิ่น ปลาหลาด ปลาหยังครับ ปลาหลาดบ่ ปลาหลาด ปลาคือจังปลารสเนี่ย หาเว้า อุ้ย ปลาฉลาด ปลาอันนั้น ปลาตอง ปลาหลาดนะ ทางไทยเขาเอิ้นปลาหลาดนะ อ๋อ ปลาฉลาดว่าติ บุ้ย ถ้ามันฉลาดมันบ่ติดแหเจ้าดอก บุ้ย โอเคเนาะ เออ บรรยากาศดีครับพ่อแม่พี่น้องนี่ ต้นนี่สมัยแต่เด็กน้อยนี่ผมไปตัดให้ยายเอาไปออยไฟครับ นะครับ ป่า ได้แล้วครับ เอ้ย ออกอีกแล้วบ่ เนี่ยพ่อแม่พี่น้อง เออ เอาพอกินครับ มื้อหน้าจังมาเอาไหม เพิ่นว่า เอาแหให้เบิดเด้อ จวดอีกแล้วครับนี่ บ่ วานกลางแหแล้ว ตี้ นึกว่าวานงุ้ม โอ้ย เอ้า มีแนวลอง ไปใส่ละคุคือฟ้าวปิดแท้ เอาขึ้นไปพูดเลย ไปพูดเลย เออ นี่ครับ ไปพอลุกไป เออ เดี๋ยวไปเฮ็ดอยู่เฮ็ดกินกันครับบัดนี้ จักสิเฮ็ดหยังกินละบัดนี้ ถ้าบ่าวเขียวคิดเมนูออกแล้วบ่ครับ จี่ บ่าวเขียวมันมีแต่จี่ จี่ทาเกียร์ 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 ไปนาเกียร์ดูหลายจนได้จี่ทาเกียร์เนาะ เจ้า ไปบ่ยอมชวนหมู่ไว้นากาตะว่าซั่น บ้านผู้บ่าวเขียว บ้านของพี่ทำนาว่ะ เขาเผายาเกียร์เนาะ เอาครับพ่อแม่พี่น้อง เดี๋ยวหว่านอีกเทื่อบ่ลุง ล้างบ่ ล้างแห โอ้ อย่าเอาปลาขึ้นมาเด้อ ถ้าได้ปล่อยโลดเด้อ ไปเฮือนเพิ่นอยู่บ่ บ่ล้างมันเนาะทีนี้ แต่มันลงมาสิหมด ไปพอแล้วลุง เออ ก็ได้เต็มคุแล้วเว้ย เดี๋ยวมาซ่าครับ มาถ่ายบ่ทัน แต่ก็เก็บบรรยากาศให้พี่น้องได้เบิ่งครับ ปุ่นฝรั่งกัน ถ่ายรูป ถ่ายรูป ไปถ่ายฝรั่ง ไปถ่ายคนไทยนี่ไง เออ จวดได้บ่ลุง ไปเอาแหขึ้นรถไป นั่น อันนี้ปลาหยัง ปลานิลครับนี่ เออ สมพอมันซูน มันซูนแรงไหมตัวเนี้ย นี่ครับ ปลานิลน้อย ซูนแรงดอก โอ้โห ปลาหลาย ปลาหลายอีหลีครับ ขนาดน้อยๆครับ พระเจ้าบ่หากินกันครับ ถ้าแม่นอยู่บ้านเฮานี่ ถ้าแม่นอยู่บ้านเฮานี่บ่เหลือแล้วป่านนี้ แม่นบ่ลุง โอ้ย บ่ต้องว่าง ใครขี่มอไซค์มา พูนครับ เว้ย เต็มคุถังสีครับ สีหน้านวลส่วนอายไปเด้อเด้อน้อง เอ้าครับพ่อแม่พี่น้อง เดี๋ยวไปเฮ็ดอยู่เฮ็ดกินกันที่สวนเกษตรบ่าวเขียวครับ รอหากินมันครับ ผลงาน ฮอดชั่วโมงบ่ลุง บ่ โอ้ มีฮอดปลาดุกพุ่นว่านั่น ปลาดุก จะลูกบ่รอหากินหมานได้ ปลาดุก มันทับกันเนาะ ไม่ตาย แต่มึงปลาดุกเลยลุง ปลาดุกเลี้ยงบ่ บ่ ปลาดุกนา เฮ้ย โอ้ ดุกนาตัวนี้ครับพ่อแม่พี่น้อง นะครับ เออ จวด เกือบเต็มอ่างยากุซี่ครับ เอาแข้งให้มันขึ้นดิ ให้มันไหลลงพุ้น ปลาที่อ้าย เออ ต้นมะพร้าว เออ ว่าเรื่องมะขามมันจะ แล้วกระเป๋าตัวเนี้ย ปลาหลายคักครับพ่อแม่พี่น้อง ตัน ตันบ่ เออ ตันบ่นะ ตันบ่ ตันเนาะ เอาไป โหนแบบเนี้ย โอ้ย อย่างมดแดงเนาะ ไปครับ คลิปนี้เอาไว้เท่านี้แหละครับ สวัสดีครับ หาปลามาเรียบร้อยพ่อแม่พี่น้อง บ่าวเขียวเสียนยังครับ พูดเลยครับ สิย่างครับผม อันนี้ย่างให้กราฟิกบ่ครับตัวนี้ ครับผม ได้ตัวเดียวนี่บ่ครับ หลายอยู่ครับ หลายอยู่ อู้ อย่าบ่เอาขี้ออกลุง บ่ ถ้าต้ม เออ มันของแซ่บตัวนั้น บ่ต้องเอาออกเลยนี่ ขี้มันเป็นปลาเลี้ยง มันเป็นปลาเลี้ยงขี้ไก่ อันนี้ปลาธรรมชาติ ต้มสิได้บ่ เออ ต้มทั้งโตน ขมอำลำเด้อ ขมขี้ปลานิลนี่ครับ เดี๋ยวต้ม เอาตะเก็ดออกครับ ปลาพี่อ้ายต้มใส่พร้อมขึ้นดอก นี่ครับ โอ้ ได้บักหลายเราก็ได้ แต่ปลาตะเพียนเจ้าย่างก็ย่าง เดี๋ยวขอย่างให้ เฮ็ดเมนูกันครับ บ่าวเขียวเฮ็ดเองไงครับ ลูกน้องเราเมื่อยครับ หัวหน้าครัวเองเลย เอาเราทำพี่เด้อ ครับ ครับ เออ เออ ไอ้น้ำอย่างนั้น น้ำเปล่า น้ำเปล่า บ่แม่น เขาฮ้องอย่างน้ำขาเจี๊ย เออ ยืมใส่เด้อครับ แก้คาวว่าแก้คาว น้ำขาเจี๊ย ยำแก้คาว ปลานิลธรรมชาตินี่พ่อแม่พี่น้อง ถ้าย่าง ย่างดีๆครับ บ่ต้องเอาขี้มันออก แล้วเอาขี้มันน่ะมาใส่แจ่วน่ะลุง ตัวนี้ย่าง กินกับผัก เออ ต้มก็ได้ลุง ต้มลุง หลายคน ย่างแต่ปลาตะเพียนก็ได้ดอก ต้มใส่ผักอีแยง ฮะ ต้มผักอีแยง เออ อีแยงเจ้าก็ได้ ต้ม ไอ้อีแยงใส่ใบกะเพราเจ้าหั่นล่ะ ต้มปลาค่อไว้รอมื้อนี้ แม่นบ่ ก่อนไปหาปลา ต้มกินข้าวกัน ก็เบิ่งปลาค่อไปในถัง ยังปลาค่อยังเหลืออีกบ่นี่ เอาปลาค่อ เจ้าปานใดมันสิเบิดจักเทื่อ ปลาเจ้านี่ เพราะปานเจ้าไอ้ เออ เราสั่งได้อีกพุ่นน่ะ จับให้ได้ลุงหัวหน้า เปิดผมเบิ่งนะ ผมย่านมันทับตีน งาม มันมีอากาศหาย โอ้ได้ ป๊าดติโถ โอ้ เออ งามงามบัดนี้ ชมงามปะ เนาะ เมื่อวานไอ้โตที่ซื้อกับหมอนั่น ไอ้อันนั้นเลยได้ลุง เฮ็ดน้ำยาขนมจีน อย่าว่าเขาหมด อ๋อ มา เอากินหน่อยเถอะ กลับก่อนเด้อ กลับก่อนเด้อครับเด้อ หัวหน้าเด้อ มื้อเช้าออกไปพ้อตัวหนึ่งส่ำแขน อยู่หั่น เผา เป็นหยัง บ่ได้ปิดฝา แม่นบ่ กลับเด้อ ไอ้ได้เอ้ย ครับผม เดี๋ยวบ่าวเขียวต้มสู่กินครับพ่อแม่พี่น้อง บ่าวเขียวคั่วปลากัน เขาต้มสูตร ต้มปลา อบขี้ครับ สิบ่เอาขี้ออกเลยครับ ขี้ปลาครับ เอา นี่บ่เอาขี้ออกครับ สิต้มขมๆ ครับ นี่ต้มจืดขมครับ ต้มส้ม เดี๋ยวบ่าวเขียวต้ม เขาตัดมาเบิ่งทางนี้พ่อแม่พี่น้อง ทางนี้ก็ย่างปลาถ่าครับ ย่างปลา ย่างหอยครับพ่อแม่พี่น้อง ครับ ผมดีเป็นยังล่ะ ย่างปลา ย่างหอยครับ ย่างปลาพ่อแม่พี่น้อง โอ้ บักหอย หอยนี่ย่างทีหลัง กินหอยแรงดี เพิ่นว่า นี่ ขัวปลาอยู่ยังเว้าม่วนเนาะเจ้า แม่นบ่ ความสุขของคนอีสานครับ เฮ็ดอยู่เฮ็ดกินครับ มันเป็นรสชาติการใช้ชีวิตอีกแบบหนึ่ง เดี๋ยวให้อาบน้ำเดี๋ยวนะครับ เดี๋ยว ย่างพอแหมๆ พอไหมพี่น้อง เดี๋ยวจะไปอยู่ไปกินนำกัน เดี๋ยวบ่าวเขียวกำลังต้มปลาอยู่ครับ ปลากำลังได้ที่พ่อแม่พี่น้อง ย่างโรยเกลือหลายๆ นี่ครับ บ่ได้เอาขี้ออกพร้อมครับนี่ ปลาธรรมชาติครับ บ่แม่นปลาเลี้ยง มาถ่ายแหน่ มาถ่ายแหน่ โอ้โธ่ ทางนี้หยังเนี่ย บอกมาถ่ายแหน่ว่าซั่น แม่นหยังครับ ต้มปลาอบโพน ต้มปลาอบโพน โอ้โธ่ นี่ไงครับ ไปหามาครับผม โอ้ย นี่มึงกินออกหวาน ใส่มดแดงครับ อุ้ย ปลาขี้แยงนำหวาน ใส่มดแดงพร้อมอันนี้ เพียบ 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 เอ้ย ปลาสิก็แซ่บเลยครับ พูนๆ เลยครับ ทำมึงนู่น เอา สดนะบ่าวเขียว มา มา พี่น้อง สวัสดีครับผม สวัสดีครับ มาเด้อ มาเด้อ สุดยอดเลยครับ ลูกบนรอหากินหมานนะครับเด้อ ลูกบนรอหากินหมาน อาบน้ำมาแฮงรอว่าติ สวัสดีครับ ลูกบนรอหากินหมาน ผมลำดีครับ คันลูกรอเขามาหากินเหรอครับ ต้มปลา บ่ต้องเอาขี้ออกแล้ว ปลาธรรมชาติครับ บ่แม่นปลาเลี้ยง โอ้ ผักกะแยงพร้อมเลยเนี่ย ขมดีครับ ขมแซ่บบ่ลุง สูตรนี้เนาะ ต้มพ่อบ้านทุ่งนาบ้านเฮาเลยอะ มดแดงผักกะแยง คือจั่งทุ่งนาบ้านเฮาเลยสนอง มื้อเช้าก็เอาไปถิ่มอยู่ มื้อเช้าต้มใส่หยังพวกเจ้าอะ ฮู้เด้อ แซ่บครับ ปลาครับ อีกทั้งนี้ก็กำลังขัวปลา เฮ็ดหยังไงลุง ทางพุ้นน่ะ ฮะ ทางพุ้นขัวปลา เฮ็ดปลาแดดเดียวครับ มันบ่มีแดดเด้นี่ ทางพี้ก็จวดกันแล้วครับ เอามดแดงใส่ต้มปลาครับ หอยเฮาก็โอเคครับ หอย ย่างไปเรื่อยครับ ให้มันสุกทั่วถึงได้หอย เพราะมันไอ้ นี่ตัวหลังมันไงครับเพื่อน เป็นหอยเชอรี่ครับ แต่กินได้ เฮาเอาตามันออกเด้อพ่อแม่พี่น้อง บ่ต้องไปซีเรียส ย่านแต่มีหน่อยโพดล่ะ นี่ครับ จี่หอยพร้อม ปิ้งปลา หาปลาครับ ปลาสุกเบิดแล้วครับพ่อแม่พี่น้อง ตอนนี้เฮาก็ย่างหอยต่อครับ ครับพ่อแม่พี่น้องบัดเนี้ย โอ้ย ย่างแล้วมาก่อนลุง ขัวทีหลังอันนั้นน่ะ ตำบักแตง ต้มปลาครับ แต่ต้มปลาสุดยอดอีหลี ปลาพี่อ้ายไหม ปลาพี่อ้าย ปลาบู่ครับ ขมลำๆ อีหลี โอ้ย หยิบตัวมันเลย หาบ่ได้ ต้มใส่ผักกะแยงสุดยอดอีหลีครับ ชะแนนเหรอครับ สุดชะแนนเลยพ่อแม่พี่น้อง สดดีมันนำ ขี้ปลามันนี่ ปลานี่ครับผม สุดยอดครับ โอ้ มีต้มปลาแซ่บอีหลี มา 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 ต้มปลาบ้านอยู่ทุ่งนาว่ะ ขึ้นฮอดบ้านเลยบัดนี้ เนี่ย เอาก็ขึ้นไปกินเลยเนี่ย เนาะลุงเนาะ นี่ไว้ตำส้มมื้อนะ เข้าทาง เอาบักหอย อันนี้แย่งความบัน กินโลดเจ้า ตุนบอก ลุง ปานนี้นะ ลุงบอกหอยมากินเด้อติ ยายตุนน่ะ เด้ ย่างไว้ให้เราอยู่ ย่างไว้ให้เราตุน ไม่ โอ้ ถ้าบอกก่อนผมก็หาแมวน้ำเปล่า หาบักหอยเลย หาแต่บักหอย ออกกล้องทางนะ หอยจี้ครับ จี้หอย ยายตุนบอกว่าแล้ว เอาหอยในตู้เย็นนั่น เอาออกมาเฮ็ดกินแล้วเจ๊ หอยหยัง ซื้อมามื้อนั้นน่ะ หอยหยัง หอยอันนี้ล่ะ ที่ซื้อมามื้อนั้นน่ะ ได้เฮ็ดบ่มื้อนั้น บ่เหรอ เสียสิทธิ์ไว้ เต็มตู้อยู่ เดี๋ยว ก้อย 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 รอกัน ท่านพาว่าหอยเฮาไปหามา มารอเรา แล้วก็แล้ว เมียไงมึงเนี่ย กินโลดเอาว่าเฮ็ดไว้รอเลย เมื่อวานเขาก็เว้าดีๆ เด้ มาหาเขาเสียเว้า ติดหูเขาบ้างเลย ทีนี้มาเฮ็ดเด้อทีเดียว มันบ่มีผัก ปลาดุกก็แซ่บครับพ่อแม่พี่น้อง ไปครับ ลาดุกนามีตัวเดียวปะติ เดี๋ยว แก้ข้าวนะ น้ำมัน มันขึ้นทุกอย่าง แซ่บคัก พอมันพอพี่น้อง ฮะ เดี๋ยวหาแล้วมาเฮ็ดอยู่เฮ็ดกินแบบนี้แหละครับ มันขึ้นเขาก็บอกพี่ พี่บอกผิดหัวค่ำเดียว โอ้ย ที่หลัง ลุงเอาแต่นั้นเสื้อไว้เถอะ เออ เด็กน้อยมันเห็น ใส่ขวดหน่อย เด็กน้อยมันเห็นพอดี เดี๋ยวให้ใส่ขวดงาม แซ่บใส่ก็ได้ เอ้า นี่แซ่บๆ ไม่ได้เว้าเล่นนี่ ไปหักไปเพิ่ม คือบ่ให้ลูกกิน ลูกพี่เด้ ลูก บ่แม่นเนาะ เมียคือบ่มาไอ้ตัวปลาเลย พี่เด้ เดี๋ยวเอาหางมันดู โอ้ย เจ๊เฮ็ดหยัง ผักกระถินก็เอาข้างหนองบ่ลุงนี่ แม่น โอ้โห บังหากินละบาดเนี่ย เบิดแท้ บังหากินเลยเบิดแท้ เลิกงานตะเว็นตัวมื้ออื่น มื้อเลิกตะเว็นมาเอาก็มื้อแลง มื้อนั้นตะเว็นดอก พายแหไปโลด ดึกเอา ดึกเอาข้าวเดียว ถึงว่าบักอามบอก โอ้ เมื่อวานผมดึกอยู่สองปลาบู่ ปลาพี่อ้ายครับ โอ้ ต้มนี่สุดยอดอีหลี เนื้อเขาจะแบบจุ่มพูนเลยครับ ก้างกับบ่มีวันนี้ ปลาไหลก็มาจากคลอง เห็นบ่มันแห้งมื้อนี้ เกือบแห้งเลย ต้มปลาบู่ปลานิลเด้อพ่อแม่พี่น้อง แซ่บครับ ปลาบู่นี่พี่ต้มได้อย่างเดียวนะลุง ส่วนมันดูไม่เกี่ยว จ้ะ นี่มาหาปลากับผัวมัน แซ่บอีหลีลุง มื้อเช้ามันฮ้อนเนาะ เอาไว้เมียเด้อ สูตรต้มแบบเนี้ย มันจะขึ้นฮอดทุ่งนาบ้านเฮาเลยลุง เนี่ยถ้าปลาธรรมชาติที่ข่อยแนะนำอยู่ให้ต้มแบบบ่ต้องเอาขี้ออก แต่ถ้าไอ้ปลาเลี้ยงปลาซีพีซูเบนั่น ใส่บักเขือคืนบ่ ลาบเผาเจ้านี่ โอ้ย ไอ้สร้าง เห็นทรงรูปอยู่ โอ้ย น้ำลายแตกเลยค่ะ ได้เห็น ไอ้สร้างมีมากับเมียเรา โอ้ เรากิน เมียเราก็ โอ้ กินว่ะ มื้อเช้าเนี่ย ข่อยไปรับพี่ศักดิ์อยู่โรงพยาบาล เราถึงจะส่ง อีกมา อีกก็สดเอา สดเอา เมียสร้างมีกับสร้าง เมียสร้างมีมากกับสดเอา สดเอา เบิดน่ะ หลับเข้าแซ่บครับ ป่านนี้ระวังก้างเด้อครับ เขาบ่ได้บัง แต่ย่างสุกทั่วถึงว่ะ ตั้งแต่ก้างมาหลายเนาะ ปลาตะเพียนเนาะ เฮ็ดส้มได้อย่างเดียว โอ้แล้วหวังหากิน ปิ้งแซ่บเดียวลุงไอ้ถ่ายเจ้าเนี่ย เบิดเลยนี่นะ เฮ็ดเบิดโลดอันนั้นน่ะ อันนี้ย่างมาแล้วพี่ ย่างเรียบร้อยแล้วครับ กินข้าวกับหลายเติบ สุกว่ะ มันหวานเด้ กินข้าวกับปิ้ง ต้องย่างประมาณนี้ อย่าปิ้งให้มันแห้งหลาย มันสิบ่หวาน ครับผม พอแล้วลุง พอแล้วเด้อ มาเด้อพ่อแม่พี่น้องครับ แซ่บๆกับทีมงานครับ ตั้งแต่ไปหาป่ามาพุ้นแหละครับ มาเฮ็ดอยู่เฮ็ดกินนี่แหละครับ แล้วนี่ อันนี้เฮาสิเฮ็ดไอ้ปลาตะเพียนนี่นะ หรือว่า ผมเคยเอาไปเที่ยวน้องนะ แต่น้องเทิงกี่หลายอยู่ นี่แม่ ปลาดุกนี่ ต้องไปลื้อ นี่ปลาดุก เขากินแล้ว ผู้ใดว่ากินตาหอยเชอรี่แล้วมันไอ้เมาอะติ แม่นบ่ เมาแหละครับ โอ้ แต่แม่นความเจ้าอีหลี แม่นความเจ้าอีหลีวะ คือสิลงไปเหยียบ ตกอยู่หลาย มันเป็นตะกี้ งัดมาขี้ตมเนาะ เอาตองแช่ตู้เย็นเลยลุง ไม่ค่อย เอาให้ไหม แก้วกับลูกเขียวเอาไหม เอาไหมลูก พอแล้ว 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 ก่อน มากินก่อน เดี๋ยวเหล้าขาวเบิดก่อนเด้อ เฮ็ดเบิดเลย เฮ็ดเบิดเลยนี่ บ่เหลือแต่ปลาตองไว้นะ ปลาตองไว้ตะก้อย ปลาตองไว้ตะก้อย ก่อนมันเนี่ย ก่อนเอาไปเบิดโลด เอาไปโลด โอเค เข้าไปแล้วมั้ง ต้มปลาสุดยอดฝีมือเลยวะ เจ้าคือมีผักขะแยงเจ้าปลูกบ่อนไหน ปลูกตลาด ตลาด ปลูกน้ำ เก่าน่ะปลูกน้ำ ปลูกมาแต่ตลาด ผักนี่มันนี่ ไม่ได้ปลูก มันฮ้อน ฟังนี่ดินบ่ดีวะ ผู้ใดไปเด็ดผักขะแยง เอ้ย ผักไอ้นั่นข่อยบ่ตายเบิดเลยไหม ไอ้อิหยังเกาะ ไอ้สะระแหน่ข่อยอะ โอ้ เดี๋ยวให้คน แต่ผักแพวนี่งามขนาด มีส่วน มีส่วน เขาจะมา เรื่องแรกนี่ บอกไว้มันมีส่วน มีส่วนยังไงครับ ที่ว่ามันตาย พวกผักพวกนี้ตายอย่างหนึ่ง ไม่มีคนจะไปเด็ดหรอก ไม่ได้ฮดน้ำ ไม่ได้ฮดน้ำปกติ บ่ถึกเนาะ เอา คันซั่นคลิปนี้มันสิโดนโพด ผมกับเสี่ยทัดกับบ่าวเขียวกับศิลาพ่อแม่พี่น้อง แต่ไปหาปูหาปลามาแล้วก็มาเฮ็ดอยู่เฮ็ดกินกัน พ่อแม่พี่น้องเบิ่ง เป็นตาแซ่บ ตาแซ่บกับ แต่ละอย่างครับ นี่ครับ เอา พ้อกันคลิปหน้าครับ บ่าวเขียว สวัสดีเพิ่นเด้อครับ สวัสดีครับ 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 สวัสดี ครับ สวัสดีครับ คุณลูกพี่ใหญ่ขัวปลาอยู่ครับ กำลังลุ้นว่ามื้อนี้สิออกหยังว่าซั่น เพิ่นว่ามันสิถิ่มน้ำมีอีกบ่ว่าซั่น เราเลยนั่ง สวัสดีพี่น้องนะ สวัสดี สวัสดีบ่อยพี่น้องเนี่ย เห็นว่าก็ได้ สวัสดีครับ สวัสดีครับ เอา พ้อกันคลิปหน้า พ่อแม่พี่น้อง คิดหลายอยู่